ހިއްސާކުރައްވާފަ. ކުރިއަށް ދެން އޮތީ ބޮޑުފޮޅުދޫގެ ހޭންޑްބޯލް ކޯޓު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. ރަށްރަށުގެ މި ކުޅިވަރުގެ ދާއިރާ ތަރައްގީ ކުރެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހާއްސަ ތަޞައްވުރެއްކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގެ މި މުޖްތަމަޢުގަ މި ދިރިއުޅޭ ރައްޔިތުންނަކީ ދުޅަހެޔޮ ރައްޔިތުންތަކަކަށް ހެދުމަށްޓަކާ ކޮންމެހެން މުހިއްމު މަޝްރޫޢުތަކެއްކަން ރައީސް ފާހަގަކުރައްވާފަވޭ. އެހެންކަމުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް ކުޅިވަރުގެ ދާއިރާ ތަރައްގީ ކުރެއްވުމަށް މި ސަރުކާރުން މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ މީގެ ކުރިން ވެސް ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ އަލިފަލިފަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ ދެ ދުވަހުގެ ދަތުރުފުޅެއް. އެމަނިކުފާނު މި ދަތުރުފުޅުތައް ފައްޓަވާފަ މިވަނީ އިއްޔެ. އެގޮތުން އެމަނިކުފާނު މިވަނީ އިއްޔެ ހަތަރު ރަށަކަށް ވަޑައިގެންފައި، ހިމަންދޫއާ، މާޅޮހާ، ފެރިދޫ އަދި މަތިވެރި. މިއަދުގެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ބޮޑުފޮޅުދޫއަށް ވަޑައިގެންފަ ވާއިރުގަ، އެމަނިކުފާނު ދެން ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ މި އަލިފަލިފަތޮޅުގެ ތޮއްޑޫއާ، ރަސްދޫއާ އަދި އުކުޅަހަށްކަން ފާހަގަކޮށްލެވޭ. މި ރަށްތަކަކީ މި ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ ކައުންސިލްތަކާ، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި މީގެ އިތުރުން ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ގެންދަވަނީ ބައްދަލުކުރައްވަމުން. މި ބައްދަލުކުރެއްވުންތަކުގެ ބޭނުމަކީ ރައްޔިތުން ބޭނުންވާ ކަންކަން، ރައްޔިތުން ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަން އަދި މިހާރު ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކަށް ގެންނަން ބޭނުންވާ ބަދަލުތަކާ، ރައްޔިތުންގެ ޚިޔާލުތައް ކައުންސިލްތައް މެދުވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރެއްވުން. އެގޮތުން ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެކި ރަށްރަށުގަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަޝްރޫޢުތަކަށް ބަދަލުތައް ގެންނެވި މަންޒަރު. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވަރަށް ގިނަ ފައިދާތަކެއް ރަށްރަށުގެ ރައްޔިތުންނަށް ވަމުން އަންނަ ކަމަށް މި ރަށުގެ ރައްޔިތުން ވެސް އަދި މީގެ އިތުރުން ސަރުކާރުން ވެސް ގަބޫލު ކުރައްވާ. އެގޮތުން ރަށުގެ ތަރައްގީއަށް މި ގެންނަން ބޭނުންވާ މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކަށް މި ގެންނަން ބޭނުންވާ އިސްލާހުތައް ނޫނިޔާމު ރަށުގެ ރައްޔިތުން އެ ބޭނުންވާ ބަދަލުތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރެއްވުމުން އެ ބަދަލުތައް ގެނެވިގެން ދާކަން ވެސް މި ރައްޔިތުން ފާހަގަކުރޭ. އެހެންކަމުން މިފަދަ ދަތުރުތަކަކީ މި ރައްޔިތުންނަށް، ރައްޔިތުންގެ ޚިޔާލު ގައުމުގެ ތަރައްގީގަ، ރަށުގެ ތަރައްގީގަ ހިމެނުމަށްޓަކާ ވަރަށް މުހިއްމު ދަތުރުތަކެއްކަމަށް ރައްޔިތުން ގަބޫލުކުރޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުތަކަކީ މި އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވުމުގެ ކުރިން ވައުދުވެވަޑައިގެންފަވަނީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާނެ ކަމަށް. އަދި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ޚިޔާލު ގައުމުގެ ތަރައްގީގަ ހޯއްދަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މީގެ ކުރިން ރަށްރަށުގެ ކައުންސިލްތަކުން ވަޑައިގަންނަވަން ޖެހެނީ މި ރައީސާ ބައްދަލުކުރައްވާ ކަމުގަ ވާނަމަ، މާލެއަށްކަން ފާހަގަކުރައްވާ. އެހެންނަމަވެސް މި އެމަނިކުފާނު ކައުންސިލްތަކާ ބައްދަލުކުރައްވަން ރަށްރަށަށް ވަޑައިގަންނަވާނެ ކަމަށް ވިދާޅުވި. މީގެ ސަބަބުން ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމުގެ ފުރުސަތު އެމަނިކުފާނަށް ލިބިވަޑައިގަންނަވާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މީގެ ކުރިން އިންތިޚާބުތަކާ ދިމާކޮށް މި ރައީސުން ރަށްރަށަށް ވަޑައިގެންނެވި ނަމަވެސް އެމަނިކުފާނު ދައުރުގެ ތެރޭގަ އެކި ރަށްރަށަށް ވަޑައިގެން ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެގޮތުން މިހާތަނަށް ހަމަ ގިނަ ރަށްރަށަށް އެމަނިކުފާނު މިވަނީ ވަޑައިގެންފަ. އަދި ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ ވެސް އެމަނިކުފާނު މިވަނީ ބައްދަލު ކުރައްވާފަ. މި ސިލްސިލާގެ ތެރެއިން މިހާރު ހަމަ އެކި ރަށްރަށަށް ގިނަ ރަށްތަކަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުތަކަކީ މި ދެވަނަ ދަތުރުފުޅުކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެކަމުން މި ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތަކާ އަދި ރައްޔިތުން މި ބޭނުންވާ ޚިޔާލުތައް އެމަނިކުފާނަށް މި ހިއްސާ ކުރެއްވުމުގެ ފުރުސަތު ކައުންސިލްތައް މެދުވެރިކޮށް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ގެންދަވަނީ ދެއްވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ އަލިފަލިފަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް އެމަނިކުފާނު މި ވަނީ މި އިއްޔެ މި ދަތުރުފުޅު ކުރެއްވި ރަށްތަކުގަ ވެސް ސަރުކާރުން ފަށަން ނިންމާފަވާ ގިނަ މަޝްރޫޢުތަކުގެ މަޝްރޫޢުތައް ފައްޓަވާ ދެއްވާފަ. މީގެ ތެރޭގަ ކުޅިވަރުގެ ދާއިރާއާ ސިއްހީ ދާއިރާ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މިވަގުތު ހަމަ ބޮޑުފޮޅުދޫގެ ހޭންޑްބޯލް ކޯޓު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާތީ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު، ރައްޔިތުންގެ މަޖިލީހުގެ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ވަޑައިން ތިއްބެވި ބޮޑުފޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަލިފް އަލިފް ބޮޑުފޮޅުދޫ ހޭންޑްބޯލް ކޯޓު ބިންގާއެޅުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އަލިފް އަލިފް ބޮޑުފޮޅުދޫ ޒުވާނުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ހޭންޑްބޯލް ކޯޓުގެ ބިންގާ އަޅުއްވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު، ބޮޑުފޮޅުދޫ ކައުންސިލުގެ ރައީސް ޝުޖާއު އާދަމް، އަދި އެމްޓީސީސީގެ އެމްޑީ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ މި ނިމުނީ. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ބޮޑުފޮޅުދޫގެ ހޭންޑްބޯލް ކޯޓު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ހޭންޑްބޯލް ކޯޓަކީ މި ރަށުގެ ޒުވާނުންނަށް، މި ޒުވާނުން އުއްމީދު ކުރަމުން އައި ކަމެއް ކަމަށް ދެންމެ ހަމަ މި އެ ރަށުގެ ރައްޔިތުން ވެސް ފާހަގަކުރައްވާ މިވަނީ. ބޮޑުފޮޅުދޫގެ އިތުރަށް ހަމަ މިހާރު ރާއްޖޭގެ މި، ބޮޑުފޮޅުދޫގެ އިތުރުން ހަމަ ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަ ވަނީ ކުޅިވަރުގެ ދާއިރާ އިތުރަށް ތަރައްގީ ކުރެއްވުމާއި ގޮތުން މި އަހަރުގެ ތެރޭގަ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މި ދެ އަހަރު ވެގެން ދާނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދާނެ ދެ އަހަރަށް ކަމަށް ވެސް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ އަލިފް އަލިފް ތޮއްޑުއަށް. ތޮއްޑުއަށް އެމަނިކުފާނު ވަޑައިގެންނެވުމުން މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާ މަންޒަރު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނެ ކަމުގެ އުއްމީދުގަ މިވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.